สวัสดีค่ะ สิมาแนะนำการติดราคาเนาะ เฮาติดราคานี่ดีบ่ ดีเด้อพี่น้อง ติดราคาไว้ให้เพิ่นฮู้ เพิ่นก็สิฮู้ว่าเงินเพิ่นถือมาเท่าใด เพิ่นก็สิบ่ได้ถามเฮา สินค้าทุกอย่างติดไว้ เพราะว่าคันบ่ติดนี่ ร้านแม่นี่ขาย ลางเทื่อแม่บ่ได้อยู่เนาะ แม่ก็ไปวัด ก็เลยติดราคาไว้ ยามมื้อเช้านี่มันสิเป็นพ่อบ้านขาย สายแหน่จักหน่อย คือข้อยมาแต่วัดแต่วา ก็ข้อยสิขาย ก็เลยติดราคาไว้ ติดราคานี่ เบิ่งของเฮือนแม่นี่ ติดราคานี่เป็นราคาที่ว่าแม่เขียนเอง เพราะว่าแม่เคยโดนแล้วเทื่อหนึ่ง เพิ่นมาซื้อซอสมะเขือเทศ เพิ่นละมาเปลี่ยนเป็นซอสพริก เพิ่นละว่าซื้ออยู่ไส หาซื้ออยู่นี่ก็คือสินค้าทุกอย่างเปลี่ยนได้ หาซื้อออกจากตรงนี้ แต่ซื้อหม่องอื่นมา ร้านแม่สิบ่ยอมรับเปลี่ยน บอกเพิ่นว่า ซื้ออยู่นี่ล่ะยาย ซื้อกับพ่อใหญ่ เพิ่นว่า เอ้า ซื้อกับพ่อใหญ่อะ เอามาเบิ่งตั่วหั่น การเขียนสลาก มันเป็นลายชื่อแม่บ่ เอา หาเป็นนี่ แม่ยอมรับเปลี่ยน เพิ่นละว่า เออ บ่อันนั้นให้เบิ่งก็ได้ เพิ่นก็ว่า เพิ่นก็เชื่อถือเพิ่นเนาะ ก็เลยเบิ่ง มันละบ่แม่น ก็เลยว่า โทษเด้อ มันบ่แม่น เจ้าซื้อมาแต่ไส เจ้าต้องไปเปลี่ยนหม่องนั้นหม่องนี้ ก็เปลี่ยนแต่สินค้าอยู่ในร้าน เพิ่นก็เลยแนะนำแบบซี้ ก็เลยให้เป็นข้อแนะนำแบบที่ว่าเฮาซื้อสินค้าที่ว่า อันนี้มาตัวยิงมันจะคือกัน ลางเพิ่นซื้อมาแต่ทางอื่น หาแม่นคือว่าเฮาขายประจำเป็นตัวของเฮาเองนี่ เฮาสิรู้จัก บางเทื่อเฮาไปธุระแม่นบ่ เฮาก็สิบ่ฮู้ว่าสินค้าตรงนั้นซื้อมาจากร้านเฮาจริงหรือบ่จริง นี่ล่ะของข้อที่แม่เขียนเอา ก็เป็นข้อนี้ล่ะ เพราะว่าเซฟทุกอย่าง ขนาดว่าร้านเฮามันเป็นร้านในหมู่บ้าน ร้านน้อยเนาะ ในชุมชน เฮาก็ต้องเช็คเบิ่งว่าของหมดอายุบ่ ถึงว่ามันเป็นร้านในหมู่บ้าน เฮาก็ต้องเบิ่งพี่น้อง มาหม่องนี้มันสิเป็นเครื่องครัว ยายสิไว้ไกลแหน่ เพราะว่าเครื่องครัวนี่มันเป็นชิ้นใหญ่เนาะ พวกกระปุก พวกอันนี้ ติดราคา กะทางใต้นี่มันสิเป็นพวกน้ำอัดลมที่ว่าแช่ เพราะว่าตู้แช่แม่สิเอาไว้มาใกล้ตู้แช่ ตู้แช่สิอยู่โซนนี้พี่น้อง อันนี้คือตู้แช่ พวกน้ำอัดลมที่ว่าเฮาสิแช่ เฮาก็เอาไว้กับใกล้ตู้แช่ ก็เลยติดราคา ติดราคาให้ฮู้จั่งซี้ล่ะ เพราะว่าลางคนนี่เพิ่นก็โกงเฮา โกงเอาเฮาที่ว่าเพิ่นอยากเปลี่ยนสินค้า ซื้อมาจากหม่องอื่น เพิ่นสิมาเปลี่ยนสินค้านำเฮา เฮาต้องยอมรับเด้ เฮาเป็นตัวเขียน ถ้าเฮาเขียนเองนี่สิดีพี่น้อง ส่วนมากนี่ก็คือเขียนเองเด้ ติดราคาไว้ทุกอย่าง เพิ่นก็มาซื้อ หาเพิ่นรู้จักราคา เพิ่นก็ว่า เออ ซื้อแค่เงินเพิ่นมี หาเพิ่นบ่จักราคา ไปหาแม่นไล่เกินเนาะ เฮาไล่เกิน เพิ่นสิถามเฮาว่า ติดไว้ได้บ่ บัดนี้คนในชุมชนเนาะพี่น้อง ในชุมชน เฮาก็ฮู้กันอยู่ เฮาก็เลย ก็ให้เพิ่นติด บางคนเพิ่นก็บ่ลืมเฮา เพิ่นก็มาจ่ายเฮา บางคนก็ลืมเฮา เพิ่นก็บ่มาจ่าย เอา คลิปนี้ฝากแค่นี้ คลิปหน้าจั่งฝากติดตามวาสนาโชว์หวย กดติดตามด้วยจ้า จะให้ความรู้ต่อๆ ไป สวัสดีค่ะ